हाई फ्रेंड्स वेलकम बैक टू अवर चैनल नैन ना शारी कलेक्शन शेर चुस्काली अलागे शारी कलेक्शन तो पटो मेमरी षेर चुस्कान चूस्त उमद्यकाल अंटे लास्ट अक्टोबर लेटेस्ट शारी अच्छी अटे इक्कत शारीस लेवी इक्कत पट्टु शारीस अब नैन अक्टोबर अक्का वाल अम्मा मैरेज की अक्टोबर जरिगिंदी चूँगी ब्लू विथ रेडिश बॉर्डर चूँ चाल बहुत कांबिनेशन कंची चीरल तस्कने चीर तस्कोचार आ रोज सेलक्षन कांबिनेशन अला ब्लू उ अंदको तस्कोचार चला बहुत चूँ बॉर्डर वस्तु विथ एलिफेंट बॉर्डर पैन चॉर्डर बहुत कदमी सारी अंटे रेड अंटे रेड का पिंकिश रेड इधी पिंक मिक्स्ड रेड इला फ्लेवर्स वस्ते इक्कत कंची पट्टी इधर 11,000 अनुकुंटा दीन कास्ट बैठक इला रेडिश पिंक इक्कत कंची पट्टु सारी यह वीडियो अंत मम्मये तीसिंदी चूस्तू उंडंडी इक्कड ब्लौज नीने डिजाइन चेपिच्चानु ई विधंगा चेयमनि चेप्पानु एलिफेंट्लु वेयने अंटे सारीलो एलिफेंट्स उन्नायि कदा अंदुकनि ब्लौज की लागा एलिफेंट्लु वेयमनि चूडंडि एंत जीवंगा उन्नायो एलिफेंट्स चाला बागुन्नायि कदा हैंड्स कूडा इलागा एलिफेंट वस्तुंदी हैंड्स कोंचेम पोडवुगा कुट्टिंचुकुन्नानंडि इप्पुडु कोंचेम पोडवु हैंड्स फैशन कदा अंदुकनि इला फ्रंट साइड इला चिन्न चिन्न एलिफेंट्स वस्तायि इदि अदे फंक्षन लो नेनु मा अम्मायि तीसुकुन्न फोटो अंडि इदि पिक् इदि चेट्टिनाडु सारी अंडि ना सेकंड सारी इदि चूपिस्तानु चेट्टिनाडु सारी इदि चिलक पच्च ग्रीन अंड पिंक कॉम्बिनेशन चूँ रिट कॉम्बिनेशन एटीन लो तीसुकुन्नानी सारी 2018 लो चिलक पच्च ग्रीन पिंक सेट्टिनाडु पट्टु सारी इदी 6,000 अनुकुंटानु कास्ट चूँ चिन्न गोल्ड बूटीस सिल्वर बूटीस वस्ताई ग्रीन ई ग्रीन इंतवरकु लेदनि तीसुकोवडं जरिगिंदि आ रोजु चाला बागुंदि कदंडि इंका इवंता बयट कोंगुलो इवंता डिजाइन वीटिकि कुच्चुलु पेट्टिंचुकुन्नानु ई विधंगा अंटे आ एक्कु नाकु अंतगा इष्टं उंडदु कानी ओकसारिकैना उंडालि कदनि वीटिकि कुच्चुलु पेट्टिंचुकोवडं जरिगिंदि इवडंता रेग्युलर गा अंदरिकि पेट्टिंचुकुंटुन्नारु कदंडि सारीस् कि దీనికి మిర్రర్ వర్క్ లేదని ఈ సారీకి బ్లౌజ్ మిర్రర్ వర్క్ చేయించుకున్నాను చూడండి ఎంత బాగుంటుందో మిర్రర్ వర్క్ ఇదైతే నేనే చెప్పి చేయించుకోవడం జరిగింది అంటే కాంబినేషన్ చెప్పి ఇలా మిర్రర్ వర్క్ నాకు లేదని చెప్పి చేయించుకున్నాను మా టైలర్ చేత బాగుంది కదండి నేను అలా చెప్పాను అలానే వచ్చింది బ్లౌజ్ దీని కూడా హ్యాండ్స్ కొంచెం పొడవుగా పెట్టించుకున్నాను ఇలా ఫ్రంట్ సైడ్ ఇలా వస్తుంది ఇది అక్కడ మ్యారేజ్ లో తీసుకున్నాను ఈ ఫోటో ఈ సారీతో ఇది సౌత్ ఇండియన్ సిల్క్ లో నెల్లూరు లో తీసుకున్నానండి ఈ సారీ సౌత్ ఇండియన్ షాపింగ్ మాల్ లో ఇది ఫ్యాన్సీ సారీ పైతాని డిజైన్ లో ఉండే ఫ్యాన్సీ సారీ ఇది नेवी ब्लू प्यूर् ब्लू पिंक डार्क ब्लू अंडी पिंक बॉर्डर मामूल नीन इलांट डार्क कलर्स कटा अन्नी कलर्स उठनासार नचते चूँ दी बैठक चला बच्चे इधी कटक चला अंत कंफर्ट उठा सारी कटक
చూడండి ఇలా ఉంటుంది పైతాని డిజైన్ లో చాలా బాగుంది కదా పైట కొంగు కంఫర్ట్ గా ఉంటుందండి ఈ సారీ కట్టుకుంటే అంటే లైట్ వెయిట్ లో ఉంటుంది రిచ్ గా ఉంటుంది సారీ ఇది 6000 అండి ఈ సారీ కాస్ట్ नेल्लूर साउत इंडियन शॉपिंग मॉल सारी इध लास्ट इयर तस्कना सारी ने दी सिंपल वर्क चुकना चिना बुटीस पेको थ्रेड वर्क चुकना दी सिंपल अंत सारी सिंपल क्या फंक्शन कट्कोवनी इला चुटीस वेकना थ्रेड वर्क बहुत कदमी दाकना मेमरी इधी जनवरी फस्ट रोज तक फोटो अंडी इवन जनवरी फस्ट रोज आ रोज बैठक फोटोस इधी 2011 सारी अंडी अब प्लेइन सारीस को फैशन का उड़े प्लेन पट्टू सारीस इधी प्लेन चिन्ना बॉर्डर अंत सिंपल अकेशन बहुत चाल मंदिर अब पट्टू सारी टेंपल डिजाइन चिन्ना पट्टू सारी इधी चिन्ना बॉर्डर उ दी रु सैडला बॉर्डर वस्तु सिंपल उन्मा सारी चेक्स वस्ताई पैट कोंगु की लगा मावड़ पिंदल वर्क चेंचुकुन्नानु मूड मावड़ पिंदल वस्ताई अंटे कुच्चुलकु वस्तुंदि अलागे पैट कोंगु ओकटि वस्तुंदि इंकोटि बयट वैपु कनिपिंचे वैपु ओकटि वस्तुंदि मूड वस्तायंडि मोत्तं अक्कडक्कड चिन्न चिन्न मिरर वर्क चेशारु स्टोन वर्क बूटीस इध फंक्षन कट्कु बहुत दी ब्लौज के चवड़ पिंदल स्टोन वर्क वेप्चुना 2011 अट्ले हैंडस पिंदल मिरर्स अंत स्टोन अंत मंच कास्टली अंक इपटी अलागे फ्रेश बहुत इधर 14 फोटोस अंडी 14 एंगेजमेंट अक्कूतर एंगेजमेंट फोटोल इधी पाटूर सारी अंटे पाटूर सारी इध ग्रीन सारी मैरेज डे की तस्कना 26th मैरेज डे की तस्कना 2016 ग्रीन सारी चूँ पाटूर सारी बहुत इंत मोतम इलागे वस्तु बैठ को गेम सपरेट ओनली गोल्ड वस्त इला सिंपल सारी దీనికి బ్లౌజ్ రన్నింగ్ ఏ వచ్చిందండి అందుకని నేను పట్టు బ్లౌజ్ తీసుకొని ప్లేన్ ది దానికి ఇలా చిన్న చిన్న బుటీస్ ఏపిచ్చుకున్నాను చిన్న చిన్న బుటీస్ అంటే దాంట్లో వచ్చింది రన్నింగ్ వచ్చింది కదా అనేసి నేను విడిగా బ్లౌజ్ తీసుకోవడం జరిగింది ఆ రోజు తీసుకున్న ఫోటో అండి ఇది ఇది ఇక్కత్ ఫ్యాన్సీ అండి ఇక్కత్లో ఫ్యాన్సీ టైప్ సారీ इधी इयर मैरेज डे की तस्क जी सिंपल उमूल चाट कौड़े 251 अनुकुंटा दीन कास्ट फैंसी मॉडल अंडी ब्लू पिंक इवन्नी कट्टुकोवडानिकी कंफर्ट गा उंटायंडी सिंपल गा उंटाय कंफर्ट गा उंटाय ब्लू बॉर्डर वींद वैप दी चिना अंत शारी कदा अंदकनी बेपच डिजाइन की नेमल पिल
अंत शी उपच्चन जरिए वाट नैक् चुटी थ्रेड वर्क इधे तिरुपति लागू चूसर एवरना चूसा वालों तिरुपति कदा आ रोज मैरेज डे का आ रोज तस्कना पिखी इधे 92 फस्ट शारी अंडी नादी शारी ने फस्ट अनुकुंटा का फस्ट शारी ने ना मैरेज अप्पुडु 92 चूँगी चाला बहुत कदा मा नानगारु फस्ट कंचिकेल्लि ना कोसम तीसिन सारी अनेदी चाला जाग्रत्तगा पेट्टुकुन्नानु इप्पुडु आयन लेरु कदा आयन ज्ञापकंगा उंटायि इवन्नी चूडंडि एंत बागुंटुंदो ओल्ड इज गोल्ड अंटाम कदा चाला बागुंटुंदि चूडंडि इप्पटिकी फ्रेश गा अनिपिस्तुंदि सारी ओपन चेस्तूने एन्नि सारी चूसिना इदि कट्टुकोकपोयिना ई सारी चूस्तूने ओक मंचि फीलिंग उंटुंदि इदि कूडा ग्रीन विथ पिंक ग्रीन अंटे एवर ग्रीन अनि कदंडि कलर अंटे ग्रीन अंटेने अंटे पट्टुलो ग्रीन की उंडे इदि इंकेक्कड अवलेदु नेमळ्ळु बुटीस वच्चायि चिन्न चिन्न बुटीस चूस्तू उंडंडि निन्नु चेप्पाल्सिन अवसरं लेदु इवन्नी कोत्त सारीस एं कादु कदा ना सारीस कलेक्षन अंते इक्कड किंद वैपु पेद्द बॉर्डर वस्तुंदि पैन चिन्न बॉर्डर वस्तुंदि पैन वैपुंडेदी चिन्न बॉर्डर चाला बागुंदी कदा जरी पूर्तिगा जरी सारी अंत जरी इदी 7000 अनुकुंटानंडि अप्पुडे इदी ना मैरेज लो फोटो अप्पुडु 17 इयर्स దీనికి కూడా ఒక కతుందండి ఇది అపూర్వ పట్టు సారీ ఇది 35 అనుకుంటాను ఈ సారీ ఇది మా నాన్నగారు రిటైర్మెంట్ అయినప్పుడు మాకందరికీ తీసిచాడండి మేము నలుగురం అక్క చెల్లెలు అందరికీ అపూర్వ పట్టు సారీస్ అక్కడ అనంతపూర్లో నేస్తూ ఉంటారు అక్కడ అందరికీ నేపిచి తీశారండి దాంట్లో ఇది ఒక సారీ నాకు అందుకని ఇది కూడా చాలా జ్ఞాపకంగా అలాగే పెట్టుకున్నాను ఎవరో నేస్తుంటే తన అదే పనిగా మా కోసం నలుగురికి నాలుగు సారీస్ నేపించారు ఇలా వస్తుంది బ్లాక్ బోర్డర్ దీంట్లో కూడా ఏనుగులు ఉంటాయి అన్నీ బ్లాక్ అంటే నేను అంతగా ఇష్టపడను కాబట్టి ఎప్పుడో ఒకసారి కట్టుకుంటాను ఏనుగులు కాదు నెమళ్ళు ఆ ఏనుగులు నెమళ్ళు అన్నీ ఉన్నాయి ఇది కూడా అలాగే బిర్వాలో ఉండే ఒక కలెక్షన్ ఇది చూడండి బ్లూ బాగా మంచి బ్లూ అండి ఇది ఇది కూడా పాటూరు సారీ పాడనా పాడనా ఇదిలా బూటీస్ వస్తాయి గ్రీన్ పింక్ బూటీస్ చాలా బాగుంటుందండి ఈ సారీ కూడా ఫ్లవర్స్ వస్తాయి తామర పూలు వచ్చాయి చూడండి తామర పూలు నెమళ్ళు ఎంత రిచ్గా ఉంటుందో సారీ గోల్డ్ కలర్ అంటే ఈ బ్లూలో వచ్చే ఏవైనా కూడా చాలా బాగుంటాయి ఇది 2015 ఈ సారీ కూడా 2015 లో తీసుకున్న సారీ అండి ఇది బాగుంటుంది పైట కొంగి లాగా చిన్నదిగా వస్తుంది అలాగైతే సింపుల్ దీనికి కొంచెం హెవీగా బ్లౌజ్ చేపించుకున్నాను నెమలి తామరపు ఉన్నాయి కదా సారీలో అందుకని ఈ విట్నియం నేను బ్లౌజ్ లో వేపించుకోవడం జరిగింది చూడండి బాగుంది కదా అంటే ఇప్పుడు అవుట్ ఆఫ్ ఫ్యాషన్ అవ్వచ్చు 5 ఇయర్స్ బ్యాక్ కదా ఇది ఏంచుకుంది దీంతో తీసుకున్న ఫోటో ఇది ఇది నెల్లూరులో కేఎల్ఎం షాపింగ్ మాల్ ఓపెన్ చేసినప్పుడు తీసుకున్న సారీ ఇది ఇది ఒక ఫ్యాన్సీ సారీ ఆ రోజు షాపింగ్ మాల్ ఓపెన్ స్టార్ట్ చేస్తున్నారని ఆఫర్స్ పెట్టారని అనుకోకుండా తీసుకున్నాను ఈ సారీ చూడండి చాలా బాగుంటుంది డిఫరెంట్ గా ఉంటుంది సారీ ఫ్యాన్సీ సారీ
ఇది 25 అనుకుంటాండి ఈ సారీ కాస్ట్ ఇట్లా అమ్మాయిల బొమ్మలు ఉన్నాయి చూడండి టైట్ బాగుంది కదండి ఈ సారీ కూడా రిచ్గా ఉంటుంది బోర్డర్ చూస్తే రిచ్గా అనిపిస్తుంటుంది కానీ సింపుల్ సారీ దీనికి ఇలాగా చిన్న చిన్న మిర్రర్స్ తో బ్లౌజ్ కు వర్క్ చేయించుకున్నా స్మాల్ స్మాల్ మిర్రర్స్ తో ఇది దాంతో మెమరీ అన్నమాట ఆ సారీతో ఇది ఉప్పాడ సారీ అండి ఇది గ్రీన్ బ్లూ కాంబినేషన్ మామూలుగా గ్రీన్ బ్లూ కాంబినేషన్ ఎప్పుడు రాదు అనుకుంటాను నేనైతే ఎప్పుడు తీసుకోలేదు అయితే ఫస్ట్ టైం గ్రీన్ బ్లూ చూడండి గ్రీన్ మంచి గ్రీన్ ఇది దీనికి బ్లూ మామూలుగా డిఫరెంట్ కాంబినేషన్ కదా గ్రీన్ బ్లూ డార్క్ బ్లూ ఒక సింపుల్ సారీ ఇది కూడా బయట కొంగు చూడండి ఇలా ఉంటుంది రోజా ఫ్లవర్స్ దీని కొంచెం అది ప్లెయిన్ గా ఉంది కదా అనేసి బ్లౌజ్ ని మాత్రం కొంచెం హెవీగానే డిజైన్ చేయించుకున్నాను విదాంతో మెమరీస్ ఆ సారీతో మేము ముగ్గురం మేము నలుగురం అక్క చెల్లెలు అన్నాం కదా మేమండి మా అమ్మతో ఇది ఇంకో సారీ అండి బాగా బ్రైట్ గా ఉండే సారీ ఎప్పుడూ నేను బ్రైట్ గా ఉండే సారీస్ తీసుకోను కానీ అనుకోకుండా ఇదేదో ఆఫర్ లో ఉందని అరో తీసుకున్నాను का नाइट टाइम पार्टी वेर कट्टुकुंटे बागाने उंटुंदंडी सारी बागा ब्राइट सारी अंडी इदि चूडंडि चिलकलु पूलु इदि चूडंडि बेनारस टाइप अनुकुंटा बेनारस फैंसी पट्टु चूडंडि बयट कोंगुलो इला पेद्द नेमलु वच्चिंदि चाला बागुंदि चूडंडि नेमलु దీనికి లాగా బ్లౌజ్ సింపుల్ వర్క్ అంటే సారీ హెవీగా ఉంది కదా అని బ్లౌజ్ చాలా సింపుల్ గా థ్రెడ్ వర్క్ ఏపిచ్చుకున్నాను సింపుల్ గా ఉంటుంది బాగుంటుంది క్లాత్ ఇది కొంచెం మరీ హెవీగా అనిపిస్తున్నట్లయితే కట్టుకుంటే బ్రైట్ గా ఇదిగోండి మేము నలుగురం తీయించుకున్న ఫోటోది ఇది ఇంకొక సారీ ఆరెంజ్ కలర్ అండి సారీ ఇది కూడా కొంచెం బ్రైట్ గా ఉంటుంది సారీ ఇది మామూలుగా అయితే ప్లెయిన్ సారీ అండి దీనికి ఇది కూడా చాలా సంవత్సరాలు అయిపోయింది నాకు ఎప్పుడు గుర్తు రావడం లేదు ఇలా పైట కొంగు ఇలా వస్తుంది మొత్తం మామూలుగా అయితే ప్లెయిన్ సారీ ఇది పైట కొంగు ఇది ఇదంతా మామూలుగా ఆరెంజ్ పూర్తి ఆరెంజ్ ఉంటుంది కానీ దీనికి ప్రింటింగ్ వేపించుకున్నాను చాలా సార్లు కట్టేసాం కదా అని కొంచెం డిఫరెంట్ గా ఉంటుందని ఇలా ప్రింట్ వేపించుకోవడం జరిగింది మళ్ళీ కొత్త చీరలాగా తయారవుతుంది కదా అప్పుడు స్టోన్స్ ఫ్యాషన్ అండి స్టోన్స్ వేస్తే ఒక 1000 రూపీస్ ఎక్స్ట్రా తీసుకుంటారు కాబట్టి నేనే స్టోన్స్ అతికించుకున్నాను తెచ్చుకొని సారీ ఎంత స్టోన్స్ అతికించుకున్నాను నీట్గా అప్పుడు స్టోన్స్ వర్క్ ఫ్యాషన్ అండి చూడండి చిన్న చిన్న స్టోన్స్ ఇది 2014 లో సారీ అండి ఇది శుభమస్తులో తీసుకున్న నెల్లూరు శుభమస్తులో పట్టు సారీ ఇది మా పెద్దక్క కూతురు వాళ్ళ మ్యారేజ్కి తీసుకున్నాను ఇది 14 లో
బాగుంది కదా. ఇది 657 అనుకుంటాను. మెంతి కలర్ బార్డర్ వస్తుంది. అప్పుడు బాగా హెవీగా బాగా నడిచేయండి. ఇవి ఒక 6 ఇయర్స్ బ్యాక్ ఇలాంటి సారీస్ ఎక్కువ. సెవెన్ ఈ సారీ అనుకుంటా, 7000 ఈ సారీ. దీని పైట కొంగు ఇలా ఉంటుంది. దీనికి బ్లౌజ్ ఒక సింపుల్గా కాంట్రాస్ట్ కాకుండా సేమ్ అదే కలర్లోనే బ్లౌజ్కి వర్క్ చేయించుకున్నాను. చిన్న చిన్న ఫ్లవర్స్ వేయించుకున్నాను, సేమ్ కలర్లోనే వేయించుకున్నాను కాంట్రాస్ట్ కాకుండా. ఇది దాంతో ఉన్న ఫొటోస్. ఇది మా అత్తగారు సారీ అండి. ఆమె జ్ఞాపకార్థంగా పట్టు సారీ, అదే చెప్పాను కదా ఇందాక ఓల్డ్ ఈజ్ గోల్డ్ అని. మా అత్తగారు నా మ్యారేజ్లో తీసుకున్న కంచి పట్టు సారీ అండి ఇది. ఇప్పటికీ నా బీరువాలో పదలంగా అలాగే ఉంది. కట్టుకోను కానీ అలాగే చూస్తూ, ఎప్పుడన్నా తీసినప్పుడు సర్దినప్పుడు చూస్తూ ఉంటాను. ఆవిడ ఇప్పుడు లేరు కదా, ఆవిడ జ్ఞాపకంగా నా బీరువాలో అలాగే ఉండిపోయింది. చూడండి ఎంత బాగుంటుంది ఈ శారీ కూడా. ఎక్కడికైనా గుడికి అలా వెళ్ళేటప్పుడు కట్టుకుంటూ ఉంటాను. బాగుంటుంది ఇది కూడా, ఈ శారీ కూడా. అంటే అప్పుడు అప్పుడు అంటే 90స్లో ఇదే శారీస్ వచ్చేటివి. అప్పుడు పట్టు శారీస్ అంటే ఇలాగే ఉండేటివి. ఎలా ఉన్నాయండి నా శారీస్ కలెక్షన్, నచ్చాయండి? ఇంకా కొన్ని ఉన్నాయి, అవి ఇంకో రోజు చూపిస్తాను. థ్యాంక్ యూ అండి, థ్యాంక్ యూ ఫర్ వాచింగ్.